루이사! 루이사! 넌 행복하게 해줄게! 아니, 나 이거 행복아! 난 행복하지 않아! 자, 내 원한 계획은 실패했지만 이 기차의 시간을 다이아몬드만 있으면 언제든 다시 시작할 수 있어! 나머지! 이 기차를 멈추는 게 좋을 거야! 이 기차의 정착력은 지옥이거든! 아이씨! 정말 돌아온 거예요? 루이사! 이 가면 생각보다 중독성이 있더라고요! 좋아! 지금 가면부터 벗어버리지금 해! 가면제 수금 검증아! 아무해라! 넌 진짜 나와 싸우는 거야! 뭐야? 대박! 그거 제가 이거 챙겨서! 대박!